맛있는 음식 옆에 맛있는 음식, 그 옆에 더 맛있는 음식 살찔까봐 고민이라고요? 너무 맛있다. 맛있는 건 살이 안 찌니까요. 0칼로리입니다. 많이 먹어, 많이 먹어. 맛있게 먹으면 0칼로리. 사랑하는 사람과 맛있게 먹으면 0칼로리니까 걱정 마세요. 그럼 오늘도 힘차게 달려볼까요? 더위를 날려버릴 화끈한 음식을 찾아 도착한 곳은 경기도 남양주시. 이곳에 단골들의 사랑을 받는 특별한 식당이 있다는데요. 아빠가 먼저 먹고 맛있다 그래가지고 친구들 데리고 오고 지난번에는 일주일에 4번도 온 적이 있어요. 인증사진 필수라는 오늘의 음식은 과연 무엇일까요? 이글이글 뜨겁게 타오르는 참나무 장작과 지글지글 식을 줄 모르는 무쇠 솥뚜껑, 그리고 한국인이 사랑하는 빨간 맛의 만남. 한여름 더위마저 불태울 화끈한 그 맛. 부글부글 끓어오르는 참나무 장작 솥뚜껑 닭볶음탕. 뭐라고 표현하세요? 맛있어. 여기에 찾아온 손님들 단골로 만드는 비장의 메뉴가 있었으니 또 이게 또 별미죠, 이게. 인데 이게 진짜 신의 한 수예요. 닭볶음탕 먹기 전 이 맛에 먼저 반한다는 별미 중에 별미가 있었으니 닭볶음탕 위에 저것은 내 사랑은 해바라기 꽃처럼 소뚜껑에 활짝 핀 양념 어묵꼬치. 어묵꼬치 활짝 피었습니다. 소뚜껑 닭볶음탕. 닭볶음탕이 다 끓을 때까지 기다리는 게 힘들다고요? 걱정하실 필요 없습니다. 요 양념 어묵을 먹으면 되니까요. 잘 먹네. 어우, 이쁘네. TV에 나오는데 더 잘 먹네. 닭볶음탕 양념을 쫙 빨아들인 매콤달콤 꼬치 어묵은 모두가 아는 맛이지만 그래서 더 거부할 수 없다는군요. 어떤 단골은 오자마자 이 어묵부터 주문합니다. 어떻게 어묵꼬치를 닭볶음탕에 넣을 생각을 했을까요? 처음에 저희가 이걸 준비할 때 손님이 와서 이거 어묵을 나보고 사다 달라고 그러더라고요. 그래서 왜 그러시냐지 여기다 너무 맛있을 것 같대요. 그래서 그 아이디어를 주셔서 저희가 이제 이걸 좀 더 발전시킨 거지. 매콤달콤 양념 어묵꼬치로 허기를 채웠으면 이제 본격적으로 닭볶음탕의 비밀을 파헤쳐볼 차례. 일단 이 화력에 비밀이 있습니다. 오직 참나무 장작만 사용한다는 주인장. 강력한 화력으로 커다란 토종닭을 속까지 익히기 위해서입니다. 장작 온도를 측정해 봤더니 무려 484도씨. 참나무의 은은한 향이 계속 나는 것 같고요. 그다음에 다 먹을 때까지 그 열을 계속 유지시켜주기 때문에 그게 너무 좋은 것 같습니다. 속까지 부드럽게 익는 데다 은은한 참나무 향까지 쏙쏙 배어드니 안성맞춤이라는 참나무 장작. 남녀노소 누구에게나 인기가 좋습니다. 엄마가 그 닭 수골에서 키워가지고 저 뒤로 하나씩 줬어요. 아들아 이리 와라. 엄마 생각납니다. 장작만큼 중요한 것이 바로 이 무쇠 소뚜껑입니다. 무려 지름이 70cm에 달하는데 무쇠 소뚜껑은 한 번 달궈지면 열이 쉬 식지 않고
받은 열기 또한 오랫동안 뿜어내기에 닭볶음탕의 최적이라고 합니다. 양념이 지나치게 맵지 않고 아들 먹기도 좋고 고기도 이거 양념하고 적당히 우러져가지고 부들부들하니 맛있네요. 엄청 맛있어요. 여기에는 참나무 장작과 무쇠 소뚜껑 말고도 또 다른 맛의 비밀이 숨어 있으니 바로 잡냄새 없이 깔끔한 닭고기와 국물입니다. 전 냄새 나는 걸 엄청 싫어해요. 근데 여기는 안 비리고 괜찮아요, 식감도. 잡내가 안 나잖아요. 잡내가 왜 안 날까 이게? 뭐 기술이 좋으니까 안 나겠죠. 사장님에게 물어보자 잡냄새 없는 닭볶음탕의 비법. 커다란 닭을 쓰는데도 국물이나 고기에서 잡냄새가 없는 게 신기하다는 탄골들. 닭을 먼저 살펴봤더니 1.7kg 이상의 토종닭 맞습니다. 그런데 삶는 방식이 좀 특이합니다. 깨끗이 씻은 닭을 따로따로 하나씩 망에 담아 6분간 초벌로 삶는다는 주인장. 그런데 닭을 건져내고 솥 안쪽을 보니 수상한 망 하나가 눈에 띕니다. 그 안에는 가시 오갈비와 통, 부추, 월계 수잎 등 잡냄새 잡는 재료를 넣는데 저희 집만의 특별하게 이제 잡내 잡는 방법이 딱 한 가지 있습니다. 중요한 재료 하나가 더 들어가야 한다는 주인장. 주인장이 가져온 그것은 이게 뭔가요? 이걸 넣고 밑국물을 만드는 것이 비법이라는 주인장. 아무리 싱싱한 닭이 들어온다 하더라도 이게 우리가 토종닭을 쓰다 보니까 잡내에 대해서 좀 고민이 많았어요. 이 잔대가 효과가 크다 그래서 이걸 사용하게 됐습니다. 더덕과 비슷한 향이 나는 잔대를 써서 잡냄새를 잡았다는 주인장. 잔대와 약재를 우린 밑국물에 닭고기를 초벌로 삶아 잡냄새를 제거하고요. 마늘, 고추장, 물엿, 고춧가루로 매콤한 양념장을 만듭니다. 그리고 완성한 양념장에 닭고기를 1차로 버무려 6시간 동안 재워둔다는 주인장. 이렇게 해야만 양념이 속까지 쏙쏙 파고들어 속살까지 맛있는 닭볶음탕이 된다고 합니다. 안 찔 것 같은데 기분 좋게 먹어갖고 맛있는 거 먹으려고 하는 거죠. 다이어트는 내일부터. 사랑하는 사람들과 맛있게 먹으면 0칼로리. 다음 시간에도 힘차게 달려갑니다.